안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 아이가 쌕쌕거리며 코를 골거나 입을 벌리고 잔다면 결코 예사로 넘겨선 안 됩니다. 어린이 코골이는 성장을 저해야 하고 얼굴 모양까지 변형시킬 수 있는 긴급한 신호이기 때문입니다. 첫째는 성장 저하입니다. 아이들의 성장을 돕는 호르몬은 깊은 잠을 자는 동안 집중적으로 분비됩니다. 하지만 코골이나 수면무호흡증이 있으면 뇌가 숨을 쉬기 위해 자꾸 깨어나게 됩니다. 결국 깊은 잠 단계에 진입하지 못해 성장 호르몬 분비가 줄어들고 또래보다 발육이 늦어지는 원인이 됩니다. 둘째는 얼굴 모양의 변형입니다. 코가 막혀 입으로 숨을 쉬는 구강호흡이 습관화되면 턱뼈 성장에 영향을 주어 얼굴이 길어지고 부정교합이 생기는 아데노이드 페이스로 변할 수 있습니다. 성장기 골격 변형은 나중에 교정하기가 매우 까다롭기에 조기 치료가 무엇보다 중요합니다. 셋째는 학습장애와 집중력 저하입니다. 밤새 산소가 부족했던 뇌는 낮 동안 아이를 예민하고 산만하게 만듭니다. 실제로 코골이가 있는 아이들은 ADHD, 과잉행동장애와 유사한 증상을 보이기도 하는데 이는 성격 문제가 아니라 수면 부족으로 뇌의 전두엽 기능이 일시적으로 저하되었기 때문입니다. 어린이 코골이는 주로 편도나 아데노이드 비대가 원인인 경우가 많습니다. 만약 아이가 입을 벌리고 자거나 자면서 땀을 많이 흘린다면 수면다운 검사로 잠의 질을 꼭 확인해 보시기 바랍니다. 건강한 잠을 선물하는 것이 아이의 미래를 위한 가장 큰 밑거름입니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.